హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు ఓ వింత పువ్వు. ఇది చూడడానికి పువ్వులా అనిపించదు, కానీ అది పువ్వే. ఆ పువ్వు పేరే ఇప్ప పువ్వు. కొంతమంది కామెంట్ చేస్తున్నారు, ఇది పువ్వు కాదు బ్రదర్ అని. అవును, ఇది నిజంగా పువ్వే. ఈ పువ్వు రాలిన తర్వాత కాయలు ఏర్పడతాయి. అందువల్లే దీని పువ్వుగా పిలవచ్చు. నిజంగా ఇది పువ్వే. అందుకొరకు ఈ వింత పువ్వుని మీరు చూడండి. ఎన్ని పువ్వులో ప్రకృతిలో ఉన్నాయి, కానీ ఆ పువ్వులలో కంటే ఈ పువ్వు చాలా వింతైన పువ్వు. అందుకొరకే మీకు చూపిస్తున్నాను, చూడండి.